بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وأصحابه أجمعين. وبعد. އެންމެހާ ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، އާދެ، އަޅުގަނޑުމެންގެ ގެޔަށް މެހެމާނަކު އަންނަ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ ގެ ސާފުކޮށް، ތައްޔާރުކޮށް، ތަރުތީބު ކުރަން. އަޅުގަނޑުމެންގެ ގެޔަށް ޝަރަފްވެރިޔަކު، ޢިއްޒަތްތެރިޔަކު ވަޑައިގަންނަވާ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން އެމީހެއްގެ އިސްތިޤްބާލުގަ ތިބެން. އާދެ، ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެންގެ ކުރިމަތީގަ މިއޮތީ ބަރަކާތްތެރި ރަމަޟާން މަސް. މި މަހަށް ފުރިހަމައަށް ތައްޔާރުވާން ޖެހޭ، ފުރިހަމައިން އިސްތިޤްބާލު ކުރަން ޖެހޭ އަޅުގަނޑުމެން. މި މަހުގެ ދަރުމަޔާ ޘަވާބު ހޯދުމަށްޓަކާ އަޅުގަނޑުމެން ގަދައަޅާ މަސައްކަތް ކުރަން ޖެހޭ. ހަމައެކީގަ އަޅުގަނޑުމެން މިއަދު ވޭތުކުރަމުންދާ މި ދުވަސްތަކަކީ މީ ޝަޢުބާން މަހުގެ ދުވަސްތައް. އާދެ، ޝަޢުބާން މަހުގެ ދުވަސްތަކަކީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ދުވަސްތަކެއްގަ ގިނައިން ރޯދަ ހިއްޕެވި ދުވަސްތަކެއް. ޢާއިޝާ ރަޟިޔައްލާހު ޢަންހާ ވިދާޅުވަނީ، ޝަޢުބާން މަހަށްވުރެ ގިނައިން މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސުންނަތް ރޯދަ އެހެން އެއްވެސް މައްސަރެއްގަ ނުހިއްޕަވާ ކަމަށް. އާދެ، އެހެންވީމަ ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، އަޅުގަނޑު އެބަ ޖެހޭ މި މައްސަރުގަ ގިނަ ރޯދަތަކެއް ހިފަން. ހަމައެކީގަ މާތް ޞަޙާބީ އުސާމަތު ބުނު ޒައިދު ރަޟިޔައްލާހު ޢަންހު އެކަލޭގެފާނު ސުވާލު ކުރައްވަނީ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެހެން މައްސަރަށްވުރެ ގިނައިން ކީއްވެގެންތޯ ޝަޢުބާން މަހުގަ ރޯދަ ހިއްޕަވަނީ؟ އެހިނދު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ޝަޢުބާން މަހަކީ މީސްތަކުން އެ މަހާ މެދު ޣާފިލްވެފައިވާ މަހެއްކަމަށް. މި މަސް މި އަންނަނީ ރަޖަބު މަހާ އަދި ރަމަޟާން މަހާ ދެމެދުގަ. އާދެ، ރަޖަބު މަހަކީ ޙުރުމަތްތެރި ކުރެވިގެންވާ މައްސަރެއް. އަދި ބަރަކާތްތެރި ރަމަޟާން މަހަކީ ބަރަކާތްތެރި ދަރުމަޔާ ޘަވާބު ލިބެނިވި ޤުރުއާން އެ މައްސަރެއްގަ ބާވާލެއްވުނު މައްސަރެއް. އެހެންވެ މީސްތަކުން މި މައްސަރާ މެދު ޣާފިލްވަނީ. އެއީ ރަޖަބު މަހާ އަދި ރަމަޟާން މަހާ ދެމެދުގަ ޝަޢުބާން މަސް އަންނަތީވެ. އެއަށްފަހު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، މި މައްސަރަކީ، ޝަޢުބާން މަހަކީ، އެ މައްސަރެއްގަ ﷲ ގެ ޙަޟްރަތަށް ޢަމަލުތައް އުފުއްލެވޭ މައްސަރު ކަމަށް. އަދި އެކަލޭގެފާނު ގިނަ ގިނައިން ރޯދަ ހިއްޕަވާ ސަބަބު ބަޔާންކޮށްދެއްވާ ޙަދީޘް ކުރައްވަނީ، އެކަލޭގެފާނު ލޯބި ކުރައްވާ ކަމަށް، އެކަލޭގެފާނުގެ ޢަމަލުތައް ﷲ ގެ ޙަޟްރަތަށް އުފުއްލެވިގެން ދާއިރުގަ، އެކަލޭގެފާނު ރޯދައިގެ މަތީގަ ހުރުމަށް އެކަލޭގެފާނު ލޯބި ކުރައްވާ ކަމަށް. އެހެންވެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ގިނަ ގިނައިން މި މައްސަރުގަ ރޯދަ ހިއްޕެވި. އެ ޢިލްމުވެރިން ވިދާޅުވަނީ އެކަލޭގެފާނު މި މައްސަރުގަ ގިނަ ދުވަސްތަކުގަ ރޯދަ ހިއްޕެވި ކަމަށް. އެހެންވީމަ ލޮބުވެތި އަޚުންނޭ، އަޅުގަނޑުމެން ގަދައަޅާ މަސައްކަތް ކުރަންވީ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ދެއްކެވި މަގުގަ އަޅުގަނޑުމެން ސާބިތުވާންވީ، އަޅުގަނޑުމެން ގިނަ ގިނައިން ސުންނަތް ރޯދަ ހިފަންވީ. ހަމައެއާއެކީގަ ދަންނަވާލަން، ވޭތުވެދިޔަ ރަމަޟާން މަހުގަ ރޯދައެއް ގެއްލިފައިވާ މުސްލިމް އަޚެއް ނުވަތަ އުޚްތެއް ވާކަމުގަ ވާނަމަ، މި ދުވަސްތަކުގަ ޤަޟާ ކުރަންވީ، އެ ރޯދަ ހިފާ ހަމަކުރަންވީ، އަޅުގަނޑުމެންގެ ބޮލުގަ އެޅިފައިވާ ޒިންމާ އަދާކުރަންވީ. އަޅުގަނޑު ދުޢާއަކީ، ބަރަކާތްތެރި ރަމަޟާން މަހާ ބައްދަލުވާ ބައެއްކަމުގަ ﷲ ތަޢާލާ އަޅުގަނޑުމެން ލެއްވުން. އަދި މި ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ހެޔޮ ދަރުމަޔާ ޘަވާބު ލިބޭ މީހުންގެ ތެރެއިން އަޅުގަނޑުމެން ލެއްވުން. هذا سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك، وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.